హలో గైస్, వెల్కమ్ టు షేర్ ఐడియాస్కి. తెలంగాణలో భారీగా అయితే ఎండలు అయితే పెడుతుంది కాబట్టి తెలంగాణ విద్యార్థులు అయితే చాలా మంది రిక్వెస్ట్ అయితే చేస్తున్నారు ప్రభుత్వాన్ని. ఈ పరిస్థితిలో మేమైతే స్కూల్స్కి అయితే రాలేము, హాలిడేస్ అయితే ఇవ్వాలి అయితే రిక్వెస్ట్ అయితే చేస్తున్నారు. ఎందుకంటే భారీగా అయితే ఎండలు అయితే పెడుతున్నారు కాబట్టి చాలామంది తల్లిదండ్రులు కూడా స్కూల్స్కి అయితే పంపించడం లేదు. కాబట్టి ఈ పరిస్థితిలో తొందరగా హాలిడేస్ అయితే ఇవ్వాలి అయితే రిక్వెస్ట్ చేస్తున్నారు. దానికి సంబంధించి ప్రభుత్వం కూడా ఫైనల్ డేస్ ఇచ్చింది. ఎప్పటి నుంచి హాలిడేస్ ఇవ్వబోతుంది, ఎన్ని రోజులు హాలిడేస్ ఇవ్వబోతుంది అయితే క్లారిటీ అయితే ఇచ్చింది. చూడండి ఫ్రెండ్స్, ఈ వీడియో క్లారిటీ చెప్తాను, వీడియో చూడండి. చూడండి ఫ్రెండ్స్, మీరుగా మన ఛానల్ ఫస్ట్ టైం వస్తే ఖచ్చితంగా సబ్స్క్రైబ్ పక్కన బెల్ ఐకాన్ తీసుకోండి. ప్రతి ఒక్క లైక్ అయితే షేర్ చేయండి. ఇంకా డైరెక్ట్ టాపిక్ అయితే వెళ్ళిపోతాయి. యాక్చువల్గా తెలంగాణలో భారీగా అయితే ఎండలు అయితే పెడుతున్నాయి కాబట్టి చాలా మంది తల్లిదండ్రులు డిమాండ్ చేస్తున్నారు. ఈ పరిస్థితిలో రిస్క్ అయితే తీసుకోకండి, హాలిడేస్ అయితే ఇవ్వండి. దానికి సంబంధించి అందులో కరోనా కేసులు కూడా భారీగా అయితే పెరుగుతున్నాయి కాబట్టి దేశంలో దానికి సంబంధించి ఇక్కడ చూసుకోవచ్చు. డేంజర్ బెస్ట్ భారీగా పెరిగిన కేసులు మరణాలు. దేశంలో కరోనా మళ్ళీ విస్తరిస్తుంది. నిన్న 1247 కేసులు నమోదు కాగా గడిచే 24 గంటలు కొత్తగా 2067 కేసులు బయటపడ్డాయి. ఇంకా నిన్న దేశవ్యాప్తంగా ఒక కరోనా మరణం వెలుగు చూడగా తాజాగా 40 మంది మరణించడం వైరస్ తీవ్రతకు అద్దం పడింది. కొత్తగా 1,147 మంది వైరస్ నుంచి కోలుకున్నారు. ప్రస్తుతం 12,340 యాక్టివ్ కేసులు ఉన్నాయి. కరోనా కేసులు పెరగడంతో ఇప్పటికే కేంద్ర రాష్ట్ర అప్రమత్తం చేసిన విషయం తెలిసిందే. చూడొచ్చు ఫ్యాస్, ఒక పక్క భారీగా ఎండలో మరో పక్క కరోనా కేసులు భారీగా అయితే వస్తున్నాయి కాబట్టి మళ్ళీ కేంద్ర ప్రభుత్వం కూడా కీలక నిర్ణయం తీసుకోబోతుంది. ఎందుకంటే భారీగా అయితే కరోనా కేసులు అయితే వస్తున్నాయి కాబట్టి స్కూల్స్ క్లోజ్ చేసి ఆన్లైన్ క్లాస్ నిర్వహించాలని చూస్తుంది. అందరూ ఇంకో విషయం అయితే చాలా మంది అడుగుతున్నారు, తెలంగాణ సమ్మర్ హాలిడేస్ ఎప్పటి నుంచి వస్తారని. మరైతే మ్యాక్సిమం అయితే రేపు లేదా మొన్న నుంచి అయితే హాలిడేస్ అయితే ఇస్తారు. ఎందుకంటే ఒక పక్క కరోనా కేసులు మరో పక్క ఎండలు అయితే భారీగా అయితే వస్తున్నాయి కాబట్టి ఈ పరిస్థితిలో ప్రభుత్వం రేపు లేదా ఈ రోజు కానీ ఫైనల్ డేస్ అయితే తీసుకొని మనకైతే హాలిడేస్ ఇవ్వబోతుంది. యాక్చువల్లీ ఈ నెల 24 నుంచి అయితే హాలిడేస్ ఇవ్వాలి. ఒక రోజు లేదా 2 రోజుల ముందే అయితే హాలిడేస్ అయితే ఇవ్వాలి చూస్తుంది ప్రభుత్వం అయితే. ఇది ఫేస్ ఇంకేమైనా అప్డేట్స్ ఖచ్చితంగా పోస్ట్ చేస్తాను. మనకైతే 1 నుంచి 9 వరకు అయితే హాలిడేస్ ఇవ్వబోతున్నారు కాబట్టి రేపటి నుంచి కానీ ఈ రోజు నుంచి కానీ ఇంకేమైనా అప్డేట్స్ ఖచ్చితంగా పోస్ట్ చేస్తాను. చూడండి ఫేస్ ప్రతి ఒక్క లైక్ అయితే షేర్ చేయండి. సబ్స్క్రైబ్ పక్కన బెల్ ఆన్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ.